पकड़ के चला ममता के आंचल में पला। माँ ओ मेरी माँ, तू मेरा लाडला। माँ ओ मेरी माँ, मैं तेरा लाडला। बन के तेरा साया मैं तुझको थाम लूं। ভোর হয়ে যাবে, তো ছোট্ট ভিডিওর দ্বারা আপনাদের আমি বললাম আজ আমার জন্মদিন। টাটা, গুড নাইট। আমি এখন ডিউটিতে রয়েছি, তো আমি এখন একটু যাব, বর্ধমান যাব। তো